자, 그럼 저희는 랜덤으로 뒤에 가서 서겠습니다. 아, 손잡이 필요 없구나. 제가 술래를 그래서 앞 찾으면 돼요, 이렇게 가서. 뭐 하는 거야? 너 아무도 안 맞추는 거야. 준비됐어? 내가 하나 둘 셋 하면 아미를 외치는 겁니다, 여러분들. 아시겠죠? 나 서 있어 지금? 하나 둘 셋. 아미! 하나 둘 셋. 아미! 하나 둘 셋. 아미! 네, 갑니다. 가요. 정국이가 함께합니다. 나 원래 디테일이 발전하지. 그래, 볼륨을 요 정도 하려고. 이것은 좀 잘 되는 건가? 거기서 3번 들으면 돼요. 자, 이제 자리를 정리를 해주시면 됩니다. 정국이가 누구 맞춰야 되죠? 진영이요. 준비되시면 말씀해 주십시오. 하나, 둘, 셋을 외치면 총 3번의 기회가 있습니다. 네, 할게요. 하나, 둘, 셋. 아미! 아니, 솔직히 음성 변조 있습니까, 이거? 모르겠는데, 하죠. 하나, 둘, 셋. 아미! 하나, 둘, 셋. 아미! 전혀 모르겠는데요? 멤버들이 정국에게 한 번의 기회를 더 준다고 합니다. 기회 저도 모를 것 같은데. 하나, 둘, 셋. 일단 여기 슈강이 확실해, 이쪽에. 진영? 아무도 없네. 뭐야, 대박이다! 텔레파시야? 자, 그럼 자리 체인지를 시작해주세요. 진영이 누구 맞춰야 되죠? 그러니까. 아, 제가 하나, 둘, 셋 하는 거예요? 아, 죄송합니다. 할게. 하나, 둘, 셋. 아미! 야, 이거? 자, 다시. 하나, 둘, 셋. 아미! 야. 감이 1도 안 오는데? 하나, 둘, 셋. 아미! 나중에 남준이를 고르게 됐고요. 세 번의 기회 진행하도록 하겠습니다. 하나 둘 셋. 아미! 둘 셋. 아미! 하나 둘 셋. 아미! 아. 야, 이제 잘하네, 애들이. 아, 둘 중 하나인데, 어딘지 모르겠네. 뭐, 찍는 거지, 뭐. 아. 태영이 성격상 자기의 차례 때 관심을 더 받기 위해서 소리를 크게 냈을까요? 아니면 본인이 걸리기 싫어서 작게 냈을까요? 그거에 따라서 다를 것 같은데. 아, 몰라. 너무 앞에 나와 계신데요? 야, 이러면 내가 뭐가 돼? 혜영이가 누가 맞춰야 되죠? 저 호석이 형이야. 아, 빨리 가, 빨리.
저 감독님 죄송한데 제발. 하나 둘 셋. 아미. 하나 둘 셋. 아미. 하나 둘 셋. 아미. 한 번만 더 해도 돼요? 네. 하나 둘 셋. 갈수록 짙어져가 스케이트 지민이야. 어떻게 대박이야. 지민이야? 어떻게 이렇게 틀리냐? 야 고맙다. 야 고맙다. 야 틀려서 고맙다. 이번에 제로 믹스테이프 나오니까 무조건 맞지. 여러분 믹스테이프 나오기 때문에. 1dB 정도는 이제 반 dB 정도는 이제 그렇지. 그건 할수 있지. 게다가 지민이랑 지금 몇 년째 같이 살았지. 뭐 지민이는 고유한 주파수가 있지. 민아. 지민이 형 목소리 튀지. 거기 가면 되나요? 태형이요? 아 이거 야 어렵다. 나 못 맞출 것 같아. 이렇게 있으면 안 돼요? 네. 갑시다. 어려운데 이거. 하나, 둘, 셋. 아미. 오케이 왼쪽. 오케이 왼쪽이야. 일단 왼쪽이야. 아니야? 왼쪽인데 이거? 왼쪽 집중적으로 들어가. 하나, 둘, 셋. 아미. 오케이 왼쪽 맞아. 정국이 있고, 잠깐 정국이 있고, 진영이랑 지민이가 사이에 껴 있어. 혹시 우리가 여기 들어가요? 하나, 둘, 셋. 아미. 오 오른쪽인가? 큰일 났네. 자, 정답을 향해서 움직여 주시기 바랍니다. 지민아 준비됐어? 지민아 준비됐어? 지민아? 잠깐만 정민 어디에요? 왼쪽으로 조금 네? 본인의 왼쪽. 네, 여기가 정면. 여기 정면이에요? 확실해요? 정면 맞아요? 확실합니까? 믿고 갑니다. 정면이라고 생각하고 믿고 가요. 여기가 정면이에요. 여기 지금 딱 카메라 정면. 왼쪽으로 가겠습니다. 근데 여기 정국이고 여기 정국이 확실하고 여기 뭐 이국이 형이 있을 거고 여긴가? 그다음 이게 잠깐 정국이 여기 이 사이 누구야? 오, 망했어. 정답. 망했어. 이게 남준이잖아. 진짜요? 뭐야. 지민이 여기 있었어. 그러니까 나 여기 사이라 했어. 이 위치로 도착했어. 여기는 아무도 없어. 저쪽에 대고 얘기했어. 여기는 아무도 없어. 아, 그래? 준비됐어요? 다 됐죠? 다 됐어요? 남정이 됐어요? 남정이 됐죠? 오케이. 하나, 둘, 셋. 아미. 알 것 같은데. 하나, 둘, 셋. 아미. 하나, 둘, 셋. 아미. 저도 한 번 더 할 수 있어요? 하나, 둘, 셋. 아미. 사람이 안 나오는데요? 이쪽이었는데? 야, 어디 맞추냐? 맞췄다고요? 맞췄어. 맞췄다고? 이제 나도 맞출 수 있었는데 나 방향을 잘못했어.